కరోనా భయంతో తుమ్ములు ఆపుతున్నారా? అలా చేస్తే మరింత ప్రమాదంలో పడతారని హెచ్చరిస్తున్నారు వైద్యులు. తుమ్ము వస్తే సందేహపడకుండా తుమ్మేయండని చెబుతున్నారు డాక్టర్లు. అసలు తుమ్ములు ఎందుకు వస్తాయి? తుమ్ములను బలవంతంగా ఆపితే కలిగే ప్రమాదమేంటో ఒకసారి చూద్దాం. కరోనా వైరస్ దెబ్బకు మనుషులంతా అనుమానంలో గడిపేస్తున్నారు. కరోనా కట్టడికి సోషల్ డిస్టెన్సే సరైన మందు కావడంతో ఇప్పుడు అంతా ఒకరినొకరు అనుమానంగా చూసుకుంటున్నారు. ముఖ్యంగా ఇప్పుడు ఎవరైనా తుమ్మినా దగ్గినా అనుమానంగా చూస్తున్నారు. సాధారణ జలుబు వల్ల తుమ్ములు వచ్చినా అంతా మన వైపే చూస్తున్నారు. అయితే ఇది అవమానంగా భావించి కొంతమంది తుమ్మును ఆపుకునే ప్రయత్నం చేస్తున్నారు. అయితే తుమ్ము వచ్చినప్పుడు దాన్ని ఎట్టి పరిస్థితుల్లోనూ ఆపొద్దంటున్నారు డాక్టర్లు. మోచేతిను కర్చీఫ్ను అడ్డం పెట్టుకుని తుమ్మమని చెప్తున్నారు. తుమ్మును బలవంతంగా ఆపితే వినికిడి దెబ్బతింటుంది. దీనివల్ల చెవుడు వచ్చే ప్రమాదం ఉంటుంది. జనానికి భయపడి బలవంతంగా తుమ్మును ఆపితే కంట్లోని రక్తనాళాలు కూడా దెబ్బతింటాయని చెప్తున్నారు డాక్టర్లు. బ్రెయిన్లోని రక్తనాళాలు కూడా బలహీనంగా మారుతాయని, దానివల్ల విపరీతమైన తలనొప్పి వస్తుందని హెచ్చరిస్తున్నారు. తుమ్మును బలవంతంగా ఆపితే ఒక్కోసారి గుండె నొప్పి కూడా రావచ్చంటున్నారు డాక్టర్లు. అందుకే తుమ్ము వచ్చినప్పుడు కర్చీఫ్ లేదంటే రుమాలు అడ్డం పెట్టుకుని, అవి లేకపోతే మోచేతిని అడ్డంగా పెట్టుకుని తుమ్మాలని సూచిస్తున్నారు. తుమ్ములు ఎందుకొస్తాయంటే ముక్కు ద్వారా ఏదైనా సూక్ష్మ క్రిమి కానీ, చెడు వాసనతో కూడిన బ్యాక్టీరియా కానీ శరీరంలోకి ప్రవేశిస్తే తుమ్మడం ద్వారా అది బయటకు వెళ్తుంది. ఘాటైన వాసనలు పీల్చినప్పుడు, కారం మసాలా ఎక్కువగా ఉన్న ఆహారం తీసుకుంటే కొంతమందికి తుమ్ములు వస్తాయి. తుమ్మును ఆపేస్తే ఆ బ్యాక్టీరియా లేదా వైరస్ ముక్కులోనే ఉండిపోతుంది. కాసేపటి తర్వాతైనా మళ్లీ దాన్ని బయటకు పంపేందుకు తుమ్ము ద్వారా ప్రయత్నిస్తుంది ముక్కు. ఒకసారి వచ్చే తుమ్మును ఆపితే ఆ తర్వాత వచ్చేది మరింత బలంగా ఉంటుంది. దీనివల్ల సర్జరీలు చేయించుకున్న వారు చాలా ఇబ్బందులు పడతారు. కరోనా వైరస్ ప్రబలుతోంది కాబట్టి వీలైతే ఎవరూ లేని ప్రదేశంలో మోచేతిని అడ్డం పెట్టుకుని తుమ్మడం మేలు. అంతేకాని మొత్తానికే తుమ్మును ఆపాలని ప్రయత్నిస్తే కొత్త సమస్యలు కొని తెచ్చుకున్న వారవుతారని హెచ్చరిస్తున్నారు డాక్టర్లు.